హాయ్ అండి. కొందరికి సీజన్ చేంజ్ అయినప్పుడు తడి దగ్గు పొడి దగ్గు వస్తూనే ఉంటుంది కదా. పిల్లలకైనా పెద్దవాళ్ళకైనా ఎన్ని మెడిసిన్స్ యూజ్ చేసినా అస్సలు తగ్గదు. అలాంటి వారు ఒక్కసారి ఇలా ట్రై చేయండి. వెమ్మటే దగ్గు అనేది మాయమైపోతుంది. ఒక తమలపాకును తీసుకొని కడుక్కొని ఇందులోకి 4 మిరియాలు వేసుకోవాలి, కొంచెం తేనె యాడ్ చేసుకోవాలి, కొద్దిగా ఉప్పు వేసుకొని మనం నార్మల్ గా పాన్ ని ఎలా ఫోల్డ్ చేసుకుంటామో అలా ఫోల్డ్ చేసుకొని దవడకు పెట్టుకొని చప్పరించినట్టయితే ఆ రసం మనం మింగితే వెమ్మటే దగ్గు అనేది పోతుంది. పిల్లలు కూడా చాలా ఇష్టంగా తింటారు. చాలా స్వీట్ గా ఉంటుంది కదా పాన్ అనేది, ఇష్టంగా తింటారు. మరి వీడియో నచ్చితే ఫాలో చేయండి. అలాగే మీరేం ఫాలో అవుతారో కామెంట్ చేయండి. థ్యాంక్ ఫర్ వాచింగ్.